ายคนที่อยู่ต่างแดนมีความคิดที่อยากกลับบ้านตามสถิติมีคนไทยประมาณ1ล้านคนที่อยู่ต่างประเทศส่วนใหญ่จะมีคู่เป็นคนต่างชาติการกลับบ้านอาจจะหมายถึงการเดินทางกลับไปยังบ้านเกิดหรืออยู่ที่เมืองอื่นที่น่าอยู่เช่นหัวหินทุกคนมีเหตุผลของตนเองที่จะกลับเมืองไทยซึ่งการปฏิบัติก็จะแตกต่างกันทยาโอเดนการ์เดนจะอยู่เมืองไทยเพียงครึ่งปีและอีกครึ่งปีเธอจะอยู่ที่บ้านอีกหลังหนึ่งที่นอร์เวย์คิดถึงทุกวันคิดถึงสังคมวัฒนธรรมที่นู่นคือด้วยการเวลาทำงานแล้วเราไม่มีจะต้องอยู่กันเป็นแบบชนชั้นวรรณะทุกคนให้สิทธิเท่าเทียมกันทั้งหมดคิดถึงนอร์เวย์มากโจวิเศษอยู่เมืองไทย5ปีแล้วเขาและพาร์ทเนอร์ตัดสินใจกลับประเทศเนเธอร์แลนด์ก็ได้มาคุยได้ปรึกษากันแล้วว่าเราจะกลับไปที่ฮอลแลนด์เหตุผลที่เราต้องย้ายไปเนี่ยจากเหตุผลหลักก็คือตัวเขานั่นแหละเพราะว่าตัวผมเนี่ยยังไม่เท่าไหร่ยังปรับในเรื่องต่างๆได้ก็คือในเรื่องสุขภาพเป็นหลักสำคัญเพราะว่าอากาศเมืองไทยเราเนี่ยมันร้อนมากเพราะว่าเขามีอยู่ประมาณสัก2ครั้งนี่แหละที่เขาสโตรกเมียวชอบอยู่เมืองไทยและจะอยู่ตลอดปีพอวินเทอร์ทีมันก็จะทำให้พวกกล้ามเนื้อแล้วก็เนิร์ฟมันชริงค์มันหดตัวหมดก็เลยหมอแนะนำบอกให้ไปอยู่ที่ประเทศที่อุ่นแล้วตอนนั้นคุณสามียินยอมไหมคะโอเคค่ะเพราะว่าเขาWhat is good for me? ยันพาร์ทเนอร์ของโจได้บอกถึงเหตุผลหลายข้อที่เขาอยากจะกลับเนเธอร์แลนด์ I'm now 70 years old, so I'm okay. But 10 years from now, it will be different. That was the start. I said, no, I'm getting more isolated. And if I'm in Holland, we can do a lot of things. We can make nice trips. There is a lot of diversity in Europe, so not only in the Netherlands, in Holland. So that's also this. And the climate. It's making me very, very passive. And that's not a nice feeling. So I think the climate is a bit too hot for me. สามีของทยาเชลบอกว่าทยาและเขาจะอยู่ที่หัวหินในช่วงฤดูหนาวที่นอร์เวย์ I have a very good life in Thailand so maybe we'll go back to Europe sometimes I promised my wife want to stay back in Norway yeah and so yourself I can take her to Norway and I can go to Croatia that's the solution and go to Hua Hin as well in the holidays yeah.We still have the house in Hua Hin, and we also visited this beautiful Thai country. ทั้งเชลและยันได้เน้นถึงการมีประกันสุขภาพ Well, if it happens, and for example, I have something terrible like cancer, you need treatment, hospitalization, and so on, then I can use the money I saved. But at that moment, you need millions and millions and millions of baht. Well, then you have to save a lot.To do that, so I think it's very, very risky. Although, if you have millions of euros, no problem, you can do it. But most of the people don't have. They're very stupid to stay in Thailand in other country without health insurance or travel insurance. Why? You never know what's happened to you, and the traffic is very dangerous. So you can be in a car accident, or you can get some health problem. Yes.Is it expensive? It's many different level. If you will have a good one, it's an international is quite expensive, especially if you're over 70 years old or age, then it will be more and more expensive. But anyway, it's worth it. So, despite the fact that it is expensive, you have to take in account that you have enough budget to live in Thailand.Yes, you need, if you have a good life in Thailand, you need, you have an income at least 100,000 baht a month.
ที่เมืองไทยมีสถานที่ดีๆด้านสุขภาพหลายแห่งเช่นโรงพยาบาลคลินิกทำฟันและร้านขายยาอย่างไรก็ตามการจะเข้าถึงบริการด้านสุขภาพท่านจะต้องมีการประกันสุขภาพในเมืองไทยกำลังมีการคิดจะเสนอกฎหมายเรื่องการที่คนต่างชาติที่พำนักอยู่ในเมืองไทยระยะยาวต้องมีการประกันสุขภาพขณะเดียวกันอาจจะเป็นการลำบากยิ่งขึ้นในอนาคตที่ท่านจะกลับเข้าไปในระบบดูแลสุขภาพในประเทศของตนเอง The quality of healthcare in Thailand is very good. Doctors have been educated in both Europe and the United States of America. And I would say that a high quality insurance, so good quality insurance, opens doors to high quality healthcare in Thailand. It's not without a reason.That the top hospitals in Thailand attract loads of medical tourists on a yearly basis. ในต่างประเทศส่วนใหญ่เบี้ยประกันสุขภาพไม่ได้ขึ้นอยู่กับอายุของผู้เอาประกันซึ่งแตกต่างจากประเทศไทยยิ่งอายุมากขึ้นเบี้ยประกันก็สูงขึ้นอันที่จริงมีตารางช่วงอายุของการประกันสุขภาพอายุมากเบี้ยประกันก็จะสูงขึ้นตามช่วงอายุนั้นๆดังนั้นนี่คือเหตุผลทำให้การประกันสุขภาพมีราคาแพงท่านสามารถเลือกได้ว่าจะทำประกันสุขภาพกับบริษัทของต่างชาติหรือบริษัทของไทย In Thailand you have several levels of private hospitalsInternational insurers tend to offer plans with higher coverages, which enable you to go to the more expensive hospitals in Thailand, so like the top private hospitals in Thailand. Thai insurance companies tend to offer a wider variety of plans with lower coverages, which enable you to go to different private hospitals.Also good hospitals, but I guess cheaper rates, and that affects your premium as well.การทำประกันสุขภาพเป็นสิ่งที่ต้องเลือกอย่างรอบคอบไม่มีประกันสุขภาพราคาถูกอีกเรื่องหนึ่งคือการขอวีซ่าในเว็บไซต์ของสำนักงานตรวจคนเข้าเมืองได้ให้ข้อมูลเรื่องนี้ได้อย่างครบถ้วนหรือท่านอาจจะสอบถามข้อมูลเรื่องนี้จากหน่วยงานกงสุลสถานกงสุลหรือสถานเอกอัครราชทูตไทยในประเทศนั้นๆเรื่องแรกเลยที่อยากจะทำความเข้าใจนะคะก็คือวีซ่ามันเป็นการอนุญาตโดยส่วนตนดังนั้นแล้วสิ่งที่ต่างชาติจะต้องทำจะต้องระมัดระวังและคอยดูแลอยู่เสมอไม่ให้วีซ่าของตนเองนั้นหมดอายุหรือ expire ไปเนื่องจากว่าถ้าวีซ่าหมดอายุค่าการลงโทษหรือข้อกำหนดโทษน่ะค่อนข้างที่จะแรงเพราะว่าจะถือว่าเป็นโอเวอร์สเตย์โอเวอร์สเตย์ก็หลายความหมายในการที่เขาจะตีความหมายโดยอิมิเกรชันนะคะดังนั้นแล้วอันนี้เนี่ยเป็นสิ่งสำคัญที่ต่างชาติเนี่ยควรจะต้องดูว่าวีซ่าเนี่ยจะหมดเมื่อไหร่และจะต้องศึกษาและอีกอย่างนึงก็คือการที่รีพอร์ต90 day การรีพอร์ต90 day เนี่ยก็อย่างที่บอกไปครั้งแรกนะคะช่องทางเนี่ยก็สามารถที่จะไปรายงานตัว90วันที่สำนักงานตรวจคนเข้าเมืองในแต่ละสถานที่นั้นๆหรือสามารถที่จะแจ้ง90 day ได้ทางอีเมลค่ะ I would advise people to start the application process before they actually move down to Thailand. The reason why, once you move down here, you will be insured from day one. Everything can be arranged easily by email and we can of course advise you accordingly.It's very different to stay here permanently and not as like tourist. Tourist is very easy, but stay here on long time can be have some very difficult, especially if you have some own house. There are many things you have to fix with the house, and the work in Thailand is not so very well.กลับบ้านเป็นสิ่งที่สมควรที่จะคำนึงถึงข้อแนะนำจากผู้รู้คือการดูแล
และการเตรียมการยื่นขอวีซ่าตลอดจนเรื่องประกันสุขภาพหรือท่านอาจจะทดลองมาอยู่จริงไม่ใช่การอยู่แบบนักท่องเที่ยวทั้งนี้เพื่อไม่ให้ผิดหวังในภายหลังอีกครั้งหนึ่งการกลับบ้านเป็นสิ่งที่น่าที่จะได้รับการพิจารณา